বেঞ্চের উপরে কেনে? নিচে নাম। স্যার আওয়ার সময় অই গেছে। বেঞ্চের উপরে বইলে কিতা অইছে? অনো বেটা বই রাখার জাগা। নাম, নাম। স্যার আইলে দেখবো, স্যার আইলে দেখবো। নাম, নাম। উবা বেটা, মাতিস না, আমি অখন দেখা শেষ করিলাই। ইতা তো এমনে দেখিয়ার, তুই তো মনো কররে কিতা আমি পড়িয়ার নি, ইতা পড়িয়ার না, ইতা দেখানির পড়া, তুই ইতা বুঝতে না। স্যারে আইলে কইবো খুব ভালা স্টুডেন্ট। ইটা কিতা? ইতা লেটার লেখছিলাম কাইল রাইত। আরে তে। দূর, হকলতা তুমরারে কওয়া লাগে, অত রাগ উঠে। বন্ধু অইছো দেখি হকল আমরা তুমরারে কওয়া লাগে। কইতে না নি? না। কওয়া লাগবো। দেখি কিতা? না, ইতা করছে, কিচ্ছু না, ইতা কিচ্ছু না। স্যার আইরা নি দেখো ভাই। ও, তোমরা সব আইছো? ওই স্যার। আচ্ছা, আচ্ছা। কি করে? এদিকে বেঞ্চের উপরে বস। ও, এরে কইলাম না ভাই। এই লাম, লাম, লাম। স্যার আইছে তো, লাম, লাম, লাম। আমার বাবার কাছে কইও না রে, বাবার মাফ করে দিন। Sir, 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 মাফ করে দিন। স্যার, স্যার, আচ্ছা, যাও। আচ্ছা, ঠিক আছে। তা আমি এরকম তো তুই বইছো। হ্যাঁ। তোমরা এই শিক্ষা দিতে পারছি না মনে হয়। তাহলে তো বইছো। আচ্ছা, ঠিক আছে, বল। স্যার, আমি একটু ব্যস্ত আছলাম। বাবার কাছে একবারও কইও না। তাইলে কইলে আমার খুব মারবা। আচ্ছা, কইতাম না। বল, বল। আরে, ইয়ে কই, ড্রেস কই? স্যার, আমার ড্রেস আনছি, কিন্তু কালা, স্যার। কালা? অয়, স্যার। ড্রেস আনছো, কালা, বুঝছি না, কথার অর্থ বুঝছি না। স্যার, ড্রেস ব্যাগো আছে, স্যার। ব্যাগো নি? অয়, স্যার। তে ড্রেস কিতা মাঝে ব্যাগো তো আইনি স্কুলো? স্যার, এগু কালা, অতার লাগি বার করতে শরম লাগে, অতার লাগি বার করছি না। বার করো, ড্রেস বার করো, দেখি। না স্যার, কালা স্যার, কইয়ার তো কালা স্যার। কালা নি? ছাত্রর উপরে বিশ্বাস নাই না। না, ড্রেসও নাই। না স্যার, আছে স্যার। আচ্ছা, দেখাই না স্যার, বিশ্বাস করবে না। ওই দেখইন স্যার। বিশ্বাস অইছে নি? ওই দেখইন। আমি কইয়ার তো আমার লগে আছে ড্রেস। আচ্ছা, বুঝলাম। তা ড্রেস কিতা, ইয়ো, দেখো, তাকে রে, কালা অইছে তো কিতা অইছে? এগুলো তুমি গাত দিয়া আইলায় না? স্যার, কালা স্যার, শরম লাগে স্যার, মানষে কিতা বলবে স্যার, কইবো কালা ড্রেস লাগাইয়া স্কুলো আইছে। এই, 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 এই। এদিকে, এদিকে, এদিকে। ক্লাসরুম নি এটা? না স্যার, স্ট্যান্ড। আমার আছে যেমন, তুই তো স্ট্যান্ড নি। স্ট্যান্ড। কিতা কই তুই? সাইকেল আছে। আমরা স্কুলর রুম এটা কই গেছে তুই? স্কুলর রুম। ও। কিন্তু কই, আমিও স্ট্যান্ড রাইয়া পড়ে গেলি। দূর। স্ট্যান্ড। তুই তো আমারে কিতা আওড়া লাগাই দিবে তো। না sir, stand sir, cycle তো আমরা সব মানে রাখছে প্রতিদিন। ও। তা ঠিক আছে, এটা স্ট্যান্ড না, এটা রুম, রুম। ভুলি নাই তো কথা, রুমটা মনে। আর ইনো যে একটা আছে, এটা কই গেল? ইগু কই ইয়ত গেছে। গেছে কি? গেছে না, ও নো। কইছিল না, পড়া দিব। ও গেছে কি না রে? এ কিতা বলছে? ও তো বলে তো কা। ও নো। দেখিস তুই? ও। শুকনা করে কিন্তু কইলা, মানুষের। স্কুলো পড়ছি, স্কুলো, না, স্কুল আর বদলে। আমার শরম লাগে যে তোমরা রে। তুই বা মাস্টারে এখন গাইড দেয় না। একটা ক্লাস থেকে গেছে বাড়ি। তুই এই গেছে সাইকেল নিয়ে। বইতাম না স্যার। সাইকেল ওখানে আগে বার করে তো, এরপরে বইবে। টিকিট। ও, ভাঙ্গি গেছে। ভাঙ্গি গেছে। Oh no! তুমি, আমি কইয়ার কথা মনে করো। তুমি কিতা করবে? স্যার লগে তুমি কেন মাত নিবে? স্যার, আমার ছোট থাকি আমার অভ্যাস, স্যার, আমি সবর লগে তুমি তুমি কইয়া মাতি। তে কিতা করো? তুমি কইন স্যার, আপন মানুষরে তুমি কইয়া ডাকো, এমনি দূরর মানুষ তারারে আপনে আপনে কইয়া ডাকো। ঠিক আছে, যদি কিতা অইলো আত্মীয় স্বজনর মাঝে, অফিস আদালতো গেলে এটা আপনে অইলো। না, না, তুমি তো আমার কিতা আপন মানুষ। আপন নি? হয়, যে স্যার পরীক্ষা যদি একটু কম পাই মার্ক, তাহলে তো পাস করাইয়া দিবা। এখন তুই গেছিস তো বড়ইত তুকানি, তখন তুই পারবি বলতে। বড়ই তুকানি? হ্যাঁ? ওকে না কইছে? হ্যাঁ, হ্যাঁ। ওই স্যার, দেখছি স্যার, বড়ই তুকানি। ও ওকে কইলো আর তুমিও বিশ্বাস করলি না। দেখছি আমি। আমার নামে তার লাগানি না নি স্যারর গেছে। স্যারও তারা সবটিরে ফেল করিয়া রাখি হইবা। একটারও দিতে দিবা না। আচ্ছা, দাঁড়াও। তো স্যার বুঝলাম, মহাশয় তুমি, মহাশয়। মহাশয়, ইটা আবার কিতা? হকলতা কইবে বাংলা, এখান ইংলিশ কইবা নি? ও, স্যার এখান ইংলিশে নি? তুই মহাশয় কইবা। আচ্ছা, মহাশয় কইলে যদি আমার আত্মীয়তা কমি যায়, স্যার। না, না, স্যার না, মহাশয়, মহাশয়। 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 আচ্ছা। ঠিক আছে, এখন বল, আর পড়া কিন্তু দেও। দেখি কিতা করছে। স্যার, যদি একটু কম পারি আমি, তাহলে কইও না, খালি সামনে জবাব দিও না। আচ্ছা, ঠিক আছে। কিন্তু আমার এখন না। আচ্ছা, আচ্ছা, আচ্ছা। তারিখ কোনটি? কিতাবে, এটা তো আমি কিতাব কথা। আমার লাগে নাকি? ওই স্যার। কিতাব হয়ে যাবে। স্যার, গন্ধ হইছে ক্লাসে, স্যার। ওই, স্যার না, মহাশয়, মহাশয়, স্যার না, মহাশয়। ইয়া। আচ্ছা, ইয়ো। তো তো মন বেশ বুঝছি, এটা পারতে না। গরু রচনা পারবে না তুই? এটা? গরু রচনা। গরু রচনা? হ্যাঁ। ও, পারমু মনে হয়। পারবে? হ্যাঁ। তো দেখি পছন্দ। স্যার, গরু রচনা। এই, মহাশয়, মহাশয়, মহাশয়। স্যার না, মহাশয়। মহাশয়। আচ্ছা, কইয়ার আমি। কিতাতে কইতাম, ও। স্যার, আমরার বাড়ি গরু আছে পাঁচ ছয়টা, আর এটা বেতালা আছে রইল। খালি কই, স্যার, স্যার, ও, স্যার না তো মহাশয়, মহাশয়, মহাশয়। মহাশয় কই, তোমরা খালি স্যার কও কেনে? একবার কইছি বুঝছো না তোমরা? হ্যাঁ? আরবার কইয়া দিছো। আর এটা চেরন দেখিয়া ডেইলে বাবায় মারে বকইন। আর এটা এক সসপ্যানর মাঝে তুয়া অয়, গরু তো আর একটা দুইটা নায়, পাঁচ ছয়টা, আর এটা জমাইয়া একখানো তুয়ার পরে গিয়া সসপ্যানো তো থইন অউ। এটা কালার খালি কালা দেখিয়া, নাইলে পুরা এটা খিচুড়ি লাগান লাগলো। আমি একদিন বাইরে চেষ্টা করমু স্যার, ইয়ো, স্যার না মহাশয়, ইয়ো, চেষ্টা করমু যে ও তার মাঝে একটু কালা, ও চেরার মাঝে একটু অলইদ দিমু, অলইদ দিয়া দেখমু এটা খিচুড়ি লাখান অয়। অইলে একবার টেস্ট করি নিমু স্যার। আর কিতা কইতাম, স্যার, অতখান আমার রচনা অনো শেষ অই গেছে। গরু রচনার ব্যাপারে কিতা কইতাম? তো মাইনষে সময় বালা বালা সবজি, সব ফসল উসল ফলাইন, ইতা ওই সার খোল দিয়া। তো বালা বালা সবজিও না নিতে, ছাগলও আমরার ইতা বালা বালা সবজি খাইলায়। আমরা তো জানি বিকালে ইতা মানুষ ইয়ো বিচার উচার লইয়া আইবো। আমরা ঘর তালা দিয়া ঘরের ভিতরে বই থাকি। আর কিতা কইতাম? ওই বেটা, তুই বুয়া, আমার পুরা মনে হয় আমি কইলাই। আছেও খালি। খাও গু ভাঙ্গিলি তাই নি আমার। মাতিস না, ইয়ো, স্যার, তুমিও নয়। ও, আমার আরেকটা মনে অইছে। ও, কালা ডেকার আর কালা ডেকির সেনা দিয়া তো মানষে ইয়ো পবিত্র অইন, শুদ্ধ অইন। আর ইতা ছাড়া তো আর কিচ্ছু অয় না। অখানও কইতাম এখন। এবার মানুষ ইতা আর পাইয়া, আইয়া পাইন না আমরা। ওই ইতা তো বাড়িত নাই যাইগি, আরেকদিন আইনি, আরেকদিন অতাও করি আমরা। ডেইলি ডেইলি অতা করি, আর ছাগলে তোরা খাইয়া আইয়া ঘুমাই থাকে বাড়িত।